నమస్కారం. నేను డాక్టర్ తపస్వి కృష్ణ, కన్సల్టెంట్ ట్రాన్స్‌ప్లాంట్ పల్మనాలజిస్ట్, గ్లెనీగల్స్ హాస్పిటల్, లక్డీ కపూల్. ఇవాళ మనము స్నోరింగ్ అంటే ఎందుకొస్తుంది? స్నోరింగ్ వల్ల వచ్చే ఆపదలేంటి? బాడీ మీద స్నోరింగ్ వల్ల ఏం ఎఫెక్ట్స్ ఉంటాయనేది తెలుసుకుందాం. స్నోరింగ్ అనేది ఒక లేమెన్స్ టర్మ్ అండి. అదే పల్మనాలజిస్ట్ టర్మ్‌లో అబ్‌స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటామనమాట. అబ్‌స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటే అప్పర్ ఎయిర్‌వేలో గానీ, నెక్ ఏరియాలో గానీ ఎయిర్‌వే అనేది కంప్రెస్ అవుతుంటే అంటే చిన్నగా అయిపోతుంటే స్నోరింగ్ అనేది వినపడుతుందనమాట. ఇప్పుడు స్నోరింగ్ ఎఫెక్ట్స్ ఏంటి అనేది తెలుసుకోవాలి. స్నోరింగ్ ఎక్కువగా ఉన్నట్టయితే మనకి ఎయిర్‌వే చాలా ఎక్కువగా కంప్రెస్ అవుతున్నట్టు. స్నోరింగ్ అవుతూ ఉన్నట్టయితే ఆక్సిజన్ అనేది బ్లడ్‌లో తగ్గిపోతూ ఉంటుంది. ఎస్పెషల్లీ నైట్ టైమ్ స్నోర్ చేసినప్పుడు ఆక్సిజన్ బ్లడ్‌లో పడిపోయి దానివల్ల బ్రెయిన్ సెల్స్‌కి కూడా ఆక్సిజన్ అనేది తగ్గుతూ ఉంటుంది. సో, స్నోరింగ్ వలన బీపీ పెరగొచ్చు. థైరాయిడ్ అనేది ఎక్కువగా కనిపిస్తూ ఉంటుంది. స్నోరింగ్ ఎక్కువగా హైపర్‌టెన్సివ్ పేషెంట్స్‌లోనే చూస్తూ ఉంటాము. అదే కాకుండా ఒబెసిటీ బాగా లావు ఉండి లైక్ ఒక 6 ఫీట్ పర్సన్ అబోవ్ 100 కేజీస్ ఉన్నట్టయితే స్నోరింగ్ అనేది కనిపిస్తూ ఉంటుంది. స్నోరింగ్ వల్ల చాలా ఎక్కువగా స్ట్రోక్ ప్రాబ్లమ్ అనేది రావచ్చు. అదే కాకుండా హార్ట్ ఫెయిల్యూర్ రావచ్చు. లంగ్స్‌లో బ్లడ్ ప్రెషర్ పెరుగుతూ ఉంటుందనమాట. పల్మనరీ హైపర్ టెన్షన్ అనేది స్నోరింగ్ పేషెంట్స్‌లో ఎక్కువగా చూస్తాము. వీరందరిలో కూడా నైట్ టైమ్ ఆక్సిజన్ తగ్గటం వల్ల నైట్ టైమ్ ఆక్సిమెట్రీ అంటామనమాట. ఇది తగ్గటం వల్ల వాళ్ళకి వివిధ రకాల హెల్త్ ఎఫెక్ట్స్ అవుతూ ఉంటాయి. సో, స్నోరింగ్ ఆ పేషెంట్‌కి తనకే ప్రాబ్లమ్ కాకుండా పక్కన పడుకున్న వారికి కూడా స్లీప్ డిస్టర్బెన్స్ అనేది ఉంటుంది. సో, దానికోసం ఇద్దరికీ బెనిఫిషియల్ కాబట్టి స్నోరింగ్ ఉన్నవారు డాక్టర్ గారిని సంప్రదించి సైనసైటిస్ వల్ల స్నోరింగ్ ఉందా? లేదంటే ఒబెసిటీ వల్ల స్నోరింగ్ ఉన్నట్లయితే దానికి ట్రీట్మెంట్. లేదు సెంట్రల్ స్లీప్ యాప్నియా అంటామనమాట. ఆ సెంట్రల్ స్లీప్ యాప్నియా వల్ల స్నోరింగ్ ఉన్నా సరే దానికి ట్రీట్మెంట్ తీసుకోవాల్సొస్తుంది. సో, స్నోరింగ్ వల్ల మనకేం ప్రాబ్లమ్ అవుతుంది? ఈ స్నోరింగ్ ఎందుకొస్తోంది అనేది తెలుసుకున్నట్టయితే దానికి తగిన ట్రీట్మెంట్ ఇచ్చినట్టయితే స్నోరింగ్ వల్ల వచ్చే ఎఫెక్ట్స్ బాడీ మీద హై బీపీ గానీ, థైరాయిడ్ ప్రాబ్లమ్స్ గానీ, స్ట్రోక్ అనేలాంటివి గానీ అవాయిడ్ చేసే ఛాన్సెస్ ఎక్కువగా ఉంటాయి. ఈ మధ్య కాలంలో స్లీప్ హైజీన్ అనేది చాలా ఘోరంగా తయారవుతుందనమాట. రూమ్‌లో టీవీ పెట్టుకొని నిద్రపోయే ముందు టీవీ చూడటము, లేదంటే సెల్ ఫోన్ మీద నెట్‌ఫ్లిక్స్ చూడటము, ఇట్లాంటి పనులు చేయటం వల్ల స్లీప్ హైజీన్ అనేది దెబ్బతింటుంది. సో, మనకి బాడీ హైజీనే కాకుండా స్లీప్ హైజీన్ అనేది ఒకటుంటుందనమాట. సో, స్లీప్ హైజీన్ మెయింటైన్ చేసినట్టయితే స్నోరింగ్, స్లీప్ డిస్టర్బెన్సెస్ ఇవన్నీ చాలా వరకు అరికట్టొచ్చు.